ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేది మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం సెకండ్ హ్యాండ్లో ఒక మంచి ట్రాక్టర్ అనేది అమ్మడం అయితే జరుగుతుంది. జాండీర్ సంబంధించిన జాండీర్ 5104 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి. దీనికి సంబంధించిన లొకేషన్, ప్రైజ్, మోడల్ అనేది ఈ వీడియోలో అయితే చెప్తాను. అలాగే మీకు ఏమైనా డౌట్స్ ఉన్నా మీరు కస్టమర్తో కూడా మాట్లాడచ్చు. వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుందన్నమాట. లేట్ చేయకుండా ముందుగా మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఇలాంటి మరిన్ని వీడియోస్ ఇంకా మీకోసం తీసుకొస్తూ ఉంటాను. అలాగే మీరు కూడా సపోర్ట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ మీకోసం డైలీ తీసుకొస్తూ ఉంటున్నాను. అలాగే మీరు కూడా సపోర్ట్ చేయడం వల్ల మన ఛానల్ ఇంకా ఎక్కువ మందికి రీచ్ అవుతుంది. అలాగే ఎక్కువ మంది చూసే అవకాశం అయితే ఉంటుంది. వాళ్ళల్లో ఎవరికైనా సరే కావాలనుకుంటే తీసుకుంటారనమాట. అందుకోసమే మీరు ఎక్కువగా లైక్ చేయాలి, అలాగే షేర్ కూడా చేస్తూ ఉండాలి. అందుకే అప్పుడే ఎక్కువ మందికి రీచ్ అయితే అవుతుంది అనమాట మన వీడియోస్ అనేది. అలాగే మీ యొక్క సేల్స్ వీడియో మీరు కూడా ఏదైనా అమ్మాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది చెప్పాలనుకున్నది. ఇంకా లేచకుండా టాపిక్లోకి వెళ్తే ముందుగా దీని యొక్క మోడల్ అయితే తెలుసుకుందాం. దీని యొక్క మోడల్ వచ్చేసి 2010 మోడల్ అనమాట. దాదాపు మనకి 11 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది. ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది అనమాట. అలాగే దీనికి సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 2,40,000 అయితే చెప్తున్నారు కస్టమర్ అనేది. ఇది ఫిక్స్ అమౌంట్ కాదు, అలాగే ఇదే ఫైనల్ అమౌంట్ ఏం చెప్పలేదన్నమాట. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే మీరు కస్టమర్తో మాట్లాడండి. అలాగే నేను చెప్పే లొకేషన్ దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే అక్కడ తీసుకోవడానికి అయితే ట్రై చేయండి. తక్కువ ప్రైస్లో వస్తే మీరు తీసుకోవడానికి అయితే ట్రై చేయండి అనమాట. ఓకేనా ఫ్రెండ్స్, ముందుగా దీనికి సంబంధించిన లొకేషన్ వచ్చేసి ఇది దుబ్బాక డిస్టిక్లో అయితే ఉండడం జరిగింది. దుబ్బాక డిస్టిక్లో ఎవరైనా ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అక్కడ మీకు లొకేషన్లో అయితే ఉండడం అయితే జరిగిందనమాట. అలాగే మీకు ఇంకా లొకేషన్ డీటెయిల్స్ కావాలనుకుంటే కస్టమర్తో మాట్లాడి లొకేషన్ డీటెయిల్స్ కూడా అయితే తెలుసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలో చెప్పాలనుకున్నది. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ మీకోసం డైలీ తీసుకొస్తుంటున్నాను. అలాగే మీరు కూడా సపోర్ట్ చేయడం వల్ల నేను ఇంకా ఎక్కువ వీడియోస్ చేయడానికి అయితే ట్రై చేస్తాను. నేను వేరే ఛానల్ కూడా అయితే స్టార్ట్ చేయడం జరిగింది. ఆ ఛానల్ కూడా ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ అయితే చేసుకోండి. ఛానల్ లింక్ అనేది వీడియో కింద అయితే ఉంటుంది. అందులో వచ్చేసి తక్కువ ప్రైస్ లేదైనా సరే మీకు ఆ ఛానల్ అయితే రావడం అయితే జరుగుతుందన్నమాట. ఆల్రెడీ